లక్ష్మణుడు లేకపోతే శ్రీరామచంద్రుడు బొవ్వ తినడు, నిద్రపోడు. మరి అంత సత్యపరాక్రముడు అన్నారు కదా, ఇంత తమ్ముడి మీద ఎలా ఆధారపడతాడండి అని మీరు అనొచ్చు. మనకి ఉపనిషత్తులు చెబుతాయి, సాధారణంగా అందరికీ నిద్రపోవడం అలవాటు ఉంటుంది. ఇందులో 3 రకాలైన నిద్రలు ఉన్నాయన్నారు. ఇప్పుడంతా కూడా మనం జాగ్రత్త అవస్థలో ఉన్నాం, మెలకువలో ఉన్నాం. మన ఇంద్రియాలు పనిచేస్తూ ఉంటాయి, మనసు కూడా పనిచేస్తూ ఉంటుంది. ఆ తర్వాత స్వప్నావస్థ అని ఒకటి ఉంటుంది. ఇంద్రియాలు పనిచేయవు, మనసు మాత్రమే పనిచేస్తూ ఉంటుంది. దీన్నంతటినీ మించి లోపలికి సుషుప్తి అని ఒకటి ఉంది. ఈ మనస్సు వెళ్ళి లోపల ఉన్న పరమాత్మని గట్టిగా ఆలింగనం చేసుకుని నిద్రపోతుంది. అదే గాఢమైన నిద్ర. అప్పుడు మీకు బాహ్య ప్రపంచం తెలియదు. అందుకే ఈ లక్ష్మణస్వామి అంటే ఎవరు? లోపల ఉన్న పరమాత్మని ఎప్పుడూ ఆలింగనం చేసుకుని ఉండేవాడు. కాబట్టి ఆయన లేకపోతే ఈయన నిద్రపోడు, ఆయన లేకపోతే ఈయన ఆహారం స్వీకరించడు, ఏ పని చెయ్యలేడు. ఇది అందులో ఉన్నటువంటి ఆంతర్యం.